17。 毛，手毛、腳毛，有毛个東西做毋得直接食。 18。 木眉毛。 19。 舌嫲，緊張到舌嫲打結，好食到舌嫲就會吞落去。 20。 口涎水。 口涎水。 口涎水溚溚跌。 21。 頸筋。這禮拜日日加班，感覺頸筋硬硬。 22。 背囊，找背囊。 23。 肚臍。 24。 膝頭，膝頭跌到烏青。 膝頭橫啊烏青。 25。 屎朏。 屎朏。 日頭曬屎朏，好䟘起來咧。 日頭曬屎朏，好䟘起來咧。 26。 腳趾。 27。 心肝，佢嚇到心肝緊跳。 28。 腸仔。 29。 圓身。 圓身。 運動過後，圓身有出汗，愛遽仔出招來。 運動過後，圓身有出汗，愛遽仔出招來。